Namo อันว่านมัสการ มือ 10 นิ้วของข้าพเจ้าจะยกขึ้นประนมขึ้นเหนือเกล้าเกศา ตางธูปเทียนชวาลาดอกไม้ นอบน้อมถวายบูชาอัญเชิญคุณครูบาอาจารย์ ผู้ประสิทธิ์ประสาทสรรพวิชาความรู้ ผู้โหราจารย์ครูพราหมณ์ทั้งห้า บรมครูทั้ง 108 พระองค์ มหามุนีมหาฤๅษี Om seṭṭhanti ratanaṃ loke vanditvā pakaraṇaṃ samuddaṭṭheyya yathābalaṃ sīti. ขอนอบน้อมต่อพระอัญญาโกณฑัญญะ พระวังคีสะ พระอุทุมพร พระอุตตมะเถระ พระอุตตมังคลาจารย์ สุดยอดราชครูโหราจารย์ทั้งห้า จงเสด็จมาประทานพรในพิธีการในกาลบัดนี้ ข้าพระพุทธเจ้า จะขอนอบน้อมสักการะอนุญาต ต่อองค์พระสยามเทวาธิราช ขออนุญาตองค์เจ้าพ่อพระหลักเมืองจังหวัดสมุทรปราการ พระเสื้อเมือง พระทรงเมือง พระเจตคุปต์หอกองปราการชัยศรี พระภูมิเจ้าที่แม่ธรณีเจ้าทาง รุกขเทวา พฤกษเทวา ขออนุญาตต่อพ่อขุนเขต พ่อพรเทวัน ปู่พระครูเต้า เทพพยดาอารักษ์ที่สถิตรักษา ในสถานที่นี้แต่ก่อนเก่าปัจจุบัน บัดนี้จะทำการบวงสรวง ขอทุกพระองค์ จงเปิดทางให้เลิศ และเสด็จมาอวยพรชัย ณ บัดนี้เถิดพระเจ้าค่ะ Iti sugato arahaṃ buddho Namo buddhāya. ปฐวีคงคา พระภุมมเทวา Devatānaṃ namāmihaṃ. ตระนิมิต ขอเดชะ เทพเท้าเทวกรรม พระวิษณุกำไทยรังสี เชิญเสด็จประทับเทียบในพิธี บารมีหัตถกิจเทพาจารย์ เนรมิตลับลาที่ประทับ เพื่อเป็นอาสน์รองรับเทพสโมสร จึงอัญเชิญราชครูศิลปากร เอื้ออาทรปวงข้าเมตตาพลัน ประกาศสิทธิ์อิทธิเวชด้วยอำนาจ ดุจปราสาทวิมานแมนแดนสวรรค์ ข้าพระเจ้าขอเชิญเทพและเทวัน เป็นมิ่งขวัญในพิธีบูชาครู ครั้นเมื่อได้ดิถีมงคลอุดมฤกษ์ ในสกลโลกามหาสถาน อัญเชิญเทพแบบบรรพโบราณกาล เทพประทานพรเกษมสารโสตถีเทิง Om พระวิษณุกรรมกัญเจวะ Ācariyaṃ devā mahāpañño nimittaṃ silapakam nāmaṃ yothābhisetaṃ paṭikam nāmaṃ bhavantu no. Āgaccheyya āgaccheyhi ขอเอหิจงมา ข้าแต่พระวิษณุกรรม ครูช่างใหญ่ทั้ง 10 หมู่ ขออัญเชิญเสด็จลงมา เนรมิตศาลพระพาศาลพระเกยที่ประทับ เนรมิตสุวรรณโรงราชพิธีให้กว้างยาววารี 36 ห้อง ให้ถูกต้องตามตำรา จัดสรรตำแหน่งแห่งที่ ไว้รองรับเราเทพพรหมเทวา ที่จะเสด็จมาประทานพร จงเนรมิตให้ตำหนักนี้ มีรากฐานที่มั่น มีรากฐานที่มั่นคง เจริญรุ่งเรืองคงอยู่ สืบต่อไปเถิดพระเจ้าค่ะ รัว เสมอหนึ่งลา Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Iminā sakkārena buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. Buddhapūjā mahātejavanto, dhammapūjā mahāpañño, saṅghapūjā mahābhogavaho, tilokaseṭṭhaṃ abhipūjayāma. Vandāmi buddhaṃ, vandāmi dhammaṃ, vandāmi saṅghaṃ. Sabbaṃ me dosaṃ khamatha me bhante. Ukāsa vandāmi bhante. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Mayhaṃ mātāpituguṇaṃ ahaṃ vandāmi. ครู อุปัชฌาย์อาจาริยกุณัง ahaṃ vandāmi. Brāhmaṇā ukāsa nāthu asaṃvisulo pussa pubba. Om namo buddhāya, nama pradha ca prakasa, nama mana na a ana na u una na jālīti. Itipi so visesehi, isese buddhanāmehi, imenā buddha taṃ so i, iso taṃ buddha piti i. รัวหนึ่งลา Sādhu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Bhonto devā saṅghā yo sahassa devā saṅghā ca sabbe indā parayaṃ santi devatā rakkhantu sabbadā. Pharitvāna mettaṃ samettā bhadantā avikkhittacittā parittaṃ bhaṇantu. Sagge kāme ca rūpe girisikharataṭe cantalikkhe vimāne, dīpe raṭṭhe ca gāme taruvanagahane gehavatthumhi khette, bhummā cāyantu devā jalathalavisame yakkhagandhabbanāgā, tiṭṭhantā santike yaṃ munivaravacanaṃ sādhavo me suṇantu. Brahmassavanakālo ayambhadantā. Indassavanakālo ayambhadantā. Devatānaṃชุมนุม yaṃ lokavidū ayambhadantā. จึงขอเชิญคณะปี่พาทย์ครูใหญ่ บรรเลงเพลงสาธุการเพื่อต้อนรับเทพยุดาเจ้า ณ บัดนี้เทอญ สาธุการ Vanditvā ācariyapādaṃ mīsakārayaṃ sambhindayānaṃ sabbadosaṃ vinassanti siridhipayāviyodayamaṃ mahesuraṃ paṭhavassaṃ visuddhadeve sabbodhiprāya saṅghemantu mārasiddhi. Om พระภูมิ พระธรณี Kumbhālī tampeyya parivārā ehi satthāya āgacchantu paripuñcantu svāhāya. Namāmi sirasā nāgo paṭhaviyaṃ paribhārato sukhasampatti sabbadā. Puramadisaṃ dhataraṭṭho ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Āganeyyasmiṃ gandhabbo ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Dakkhiṇasmiṃ viruḷhako ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Horadīrasmiṃ devā ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Pacchimarasmiṃ virūpakkho ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Bāyaparasmiṃ nāgā ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Udorasmiṃ kuvero ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Isānarasmiṃ yakkhā ca mahārājā disābhāge tepi tumhe anurakkhantu ārogyena sukhena ca. Sūpabyañjanasampannaṃ paripuñcantu. Om namo buddharatanaṃ saraṇaṃ gacchāmi. Om namo dhammaratanaṃ saraṇaṃ gacchāmi. Om namo saṅgharatanaṃ saraṇaṃ gacchāmi. Uppasmiṃ disābhāge cattāro devā mahādevā cando ca suriyo ca indo ca brahmano ca seyyathīdaṃ ṭhito ca surakkho ca devaseṭṭho ca devapuññako ca ete cattāro devā mahādevā buddhapassanā dhammapassanā saṅghapassanā buddhagāravatā dhammagāravatā saṅghagāravatā ehi samāgatvā āgacchantu paripuñcantu. Ṭhito ca surakkho ca devaseṭṭho ca devapuññako caraṃ vā ṭhitaṃ vā tiṭṭhaṃ vā nisinnaṃ vā sayanaṃ vā divaṃ vā sabbadā taṃ rakkhantu mahādevāti. กราบทูลพระช่อฟ้า ขอจงมาเปิดประตูสวรรค์ เพื่อให้เทพพระยุดาเจ้าทั่วทิศาป่าโมกข์ แสนโกฏจักรวาล อนันตจักรวาล เสด็จมาเป็นสักขีพยานประทานพรมงคลในงานบูชาครูประจำปี ประจำพุทธศักราช 2565 ในพิธีการนี้ กราบทูลอัญเชิญท้าวทศรถ ปกปักรักษาชั้นจตุมหาราชิกานัง ซึ่งมีคนธรรพ์เป็นบริวาร ขอพระองค์เสด็จเสมอประทับประจำการ ป้องกันอันตราย เปิดพิธีการเบื้องทางทิศบูรพา ณ บัดนี้เถิดพระเจ้าข้า กราบทูลอัญเชิญท่านท้าววิรุฬหกมหาราช ปกปักรักษาชั้นยามานัง มีกุมภัณฑ์เป็นบริวาร ขอเชิญเสมอประทับเทียบประจำการ ป้องกันอันตราย ปกปักรักษาเบื้องทางทิศทักษิณ ณ บัดนี้เถิดพระเจ้าข้า กราบทูลอัญเชิญท่านท้าววิรุฬปักโขมหาราช ปกปักรักษาชั้นตาวติงสานัง มีนาคราชเป็นบริวาร ขออัญเชิญเสมอประทับเทียบประจำการ ป้องกันอันตราย ปกปักรักษาเบื้องทางทิศปัจจิม ณ บัดนี้เถิดพระเจ้าข้า กราบทูลเชิญท่านท้าวเวสสุวรรณโณมหาราช ปกปักรักษาชั้นดุสิตาสวรรค์ มียักษ์เป็นบริวาร ขออัญเชิญเสมอประทับเทียบประจำการ ป้องกันอันตราย ปกปักรักษาเบื้องทางทิศอุดร ณ บัดนี้เถิดพระเจ้าข้า ข้าพระพุทธเจ้า ขอนอบน้อมทูลอัญเชิญเทวดาจตุโลกบาลทั้งสี่ ผู้รักษาทั้งสี่ทิศ และขออัญเชิญเทวดารักษาทิศทั้งแปด ในนามเทวดาอัฐทิศ จงลงมาสู่สถานมณฑลพิธีการ ณ บ้านเลขที่ 85/60 หมู่ที่ 20 ตำบลบางพลีใหญ่ อำเภอบางพลี จังหวัดสมุทรปราการ ขอพระองค์จงลงมาคุ้มครองให้ทั่วมณฑลพิธีการ กันนอก กันใน กันคุณไสยที่ไม่เป็นมงคล กันอุบาทว์ กันเสนียดจัญไร กันอาถรรพ์สิ่งชั่วร้ายทั้งปวง คุ้มครองรักษาท่านเจ้าภาพและข้าพเจ้าทั้งหลาย ที่เข้าร่วมในพิธีการนี้ หากมีผู้คิดคดทรยศปองร้าย หากมีผู้คิดร้ายคิดไม่ดี จงครรไลแตกพ่าย ขออำนาจเทวดาผู้ประจำทิศทั้งสี่และรักษาทิศทั้งแปด จงลงมาคุ้มครองปกปักรักษาให้ทั่วมณฑลพิธีการ ณ บัดนี้เถิดพระเจ้าข้า Yā na sattaro caṅṅaṃ, rabuddhaṃ svāha. Yā na sattaro caṅṅaṃ, radhammaṃ svāha. Yā na sattaro caṅṅaṃ, rasaṅghaṃ svāha. Svāhāya, svāhāya. ตะบองกัน Oṅkārapiṇḍonāthaṃ uppannānaṃ brahmasahappaṭināmaṃ ādikapesu āgato, pañcapadumaṃ disvā namo buddhāya vandanānaṃ. Siro me buddhadevañca, nalāṭe brahmadevatā, hadayaṃ nārāyakañceva, dvedhi paramesurā, paṭhavippasīdakañceva, sabbadhammapasiddhi te, pasiddhi me. Sabbabuddhānubhāvena, sabbadhammānubhāvena, sabbasaṅghānubhāvena, sabbasotthī bhavantu te, bhavantu me. Siddhikiccaṃ siddhikammaṃ, siddhikārañca tathāgato, siddhitejo jayo niccaṃ, siddhilābho nirantaraṃ, sabbakammaṃ pasiddhi te, pasiddhi me. โอม Namassitvā ข้าแต่พระศรีตรีพิพิสิทธิ์สุนทรรัตนางที่คุณอดุลยเทพ มหิทธิมเหศวนธิบดี บรมปรเมศวรศักดิ์ วรสฤทธิ์ ดำรงศักดิ์ และเอกอัครวชิรหัตถ์ วัชรินทร์ปิ่นสุทิศทิพย์เทวราช และอมรนิวาส รักษาสัพพทาพิสฤกษ์ในภูมิโลกนี้ การบัดนี้ข้าพระพุทธเจ้าจะกระทำพิธีกรรมเปิดศาลเพียงเนตรเพียงตา ศาลพระเกยที่ประทับ ในพิธีไหว้ครูประจำปีของคุณอนุสรณ์ ผู้กง บูชายาควิถีตามคติประเพณีบรรพชิตจารีตโบราณ ขอเดชาอานุภาพอภินิหาร สรรพอำนาจธรรมสุจริต มหิทธิเทพทุกพระองค์ จงประสาทประสิทธิกิจพิธี โดยอิสรานุภาพ ขอพรท้าวจตุเทวราช โลกปาลาธิปวรวิสิทธิ์ ขอพรเทพพยดา ผู้เรืองฤทธิ์ ซึ่งสถิตในทิพยสถานทั่วอมรขันธ์ สรรพอนันตจักรวาล ภูมิภพไกลวันสรรพเกาะละเมาะฟัง อรัญญ์รุกขตาวารีสิงขรชลถลากาศ ดำเนินหนหาวสถานพิมานมาศ อมรทิพย์เทพพำนัก ขอพรเทพสุรลักษณ์อันศักดิ์สิทธิ์ จงทรงเทวกรุณาเชิญช่วยอภิบาล บำรุงรักษาคุณแม่นงยาว ผู้กง คุณอนุสรณ์ ผู้กง พร้อมครอบครัว คณะศิษยาสานุศิษย์ และทุกท่านที่เข้าร่วมพิธีการ ให้มีแต่ความเกษมสุขสำราญหฤทัย ในทุกอิริยาบถ ในทุกเมื่อเทอญ Jaya haro hari devaṃ, jaya brahmā dhataraṭṭhakaṃ, suriya āpo ca devā, paṭhavī ca tejo vāyo tadāgamuṃ, varuṇā vāruṇā devā somo ca yasasā saha, mettākaruṇākāyikā āgū devā yasassino, namassāmi suvatthi hotu, sabbadukkhā sabbabhayā sabbarogā vinassantu. คณะปี่พาทย์พระครูใหญ่บรรเลงเทวาประสิทธิ์ ขออำนาจแห่งเทพยดา ผู้รักษาทิพฤกษ์ อันเป็นมหามงคล จงมาประสิทธิพรว่าวันนี้เป็นวันดี เป็นวันมหามงคลยิ่ง ท่านเจ้าภาพได้จัดพิธีการบวงสรวงเคารพเทพยดาบูชาครูอาจารย์ประจำปี ขอสิทธิให้บังเกิดทรัพย์มิ่งมหามงคลพร โดยครูบาอาจารย์ทุกพระองค์ ทั่วทิศาป่าโมกข์ เสด็จลงมาอวยพรชัย ณ บัดนี้ จะเชิญเทพเทวาเอ่ยวราริศ จะเชิญเทพเทวาเอ่ยวราริศ เชิญลงมาสิงสถิตเอ่ยสารเพียงตา เชิญพระอินทร์พระพรหมเอ่ยพระยมพระกาฬ เชิญพระอินทร์พระพรหมเอ่ยพระยมพระกาฬ พระจตุโลกบาลเอ่ยจงลงมาอวยพร เชิญพระอิศวรเนื้ออาจเอ่ยไกรลาศสิงห์ทร เชิญพระนารายณ์ศรีกรเอ่ยพอลงมาที่มูรติองค์เทวา เอ่ยน้อมเกล้าทูลเชิญ เชิญพระแม่อุมาเอ่ยพระแม่ลักษมี แม่สุรัสวดีเอ่ยลงมา แม่ธรณีแม่พระคงคาเอ่ยแม่โพธิ์ศพลูกขอเชิญ เชิญพระพิฆเนศ ย พระคันธกุมาร เชิญพระพิฆเนศเอ่ย พระคันธกุมาร ลงมาสู่ดังสถานเอ่ย เทียบสารเอ่ย เชิญพ่อคุณเขตเอ่ย เป็นบรมครูเหนือ เชิญพ่อคุณเขตเอ่ย เป็นบรมครู พ่อจงลงมาถึงทรงเอ่ย อวยพรชัย ไหว้พ่อพรเทวันเอ่ย องค์เทพาเหนือ ไหว้พ่อพรเทวันเอ่ย องค์เทพา พ่อปู่พระครูเฒ่ากราบบรรทา เอ่ย ลูกขอเชิญมา ให้พ่อมารับมารุงเอ่ย ว่าลูกศิษย์บูชา ให้พ่อมารับมารุงเอ่ย ลูกศิษย์เขาบูชา ตำหนักศิลการจัดงานบูชา เอ่ย เชิญพ่อลงมารับรู้ ยก 10 นิ้วขึ้นวิงวอน แล้วก้มกราบ อัญเชิญสาบทั่วกัน ในครานี้ ลูกจะขออัญเชิญ องค์พระมุนี เชิญพ่อปู่ฤๅษีเน 108 ตน ทั้งนารอดนารายณ์ และตาไฟ ให้จงลงมาอวยชัย เถิดพ่อจ๋า เชิญไปถึงเหล่าพระยา เจ้าเวหา ครุฑธาอัญเชิญ มาร่วมงาน ทั้งกินนรีมโนรา แม่งามงด ลูกจึงขอหยิบยก เชิญแม่จ๋า อีกเทพเซียนพระโพธิสัตว์นี่ ขอวันทา เชิญเสด็จลงมา ให้พร้อมกัน อีกเหล่านาคีนาคา นาคราช ลูกก้มกราบอัญเชิญ มาเถิดนา เหล่าพระยาหนุมาน กำลังหาญมา นะเชิญเสด็จนะยาตรา มาอวยชัย เชิญองค์พระสยาม เทวาธิราช พลักเมืองผู้องอาจ เชิญเถิดนา พระเสื้อเมือง พระทรงเมือง เรืองเดชา ขอกรองเจตคุปต์มา อำนวยชัย พระมิ่งเมือง พระขวัญเมือง เจ้าพ่อพระคลัง ก็เชิญเถิด พ่อยังอยู่สถาน อีกบูรพมหาราช กษัตรา ก็เชิญท่านมาสู่ยัง มณฑลพิธี ทุกยุคทุกสมัย ผู้มีคุณ ให้ท่านมาการุณ ช่วยรักษา อีกเจ้าที่เจ้าทาง นางพระธรณีวันทา พระภูมิบ้านแม่ย่านางบ้านเรือน มาอวยชัย เชิญแจ้งให้ทราบ ลงสดับ เชิญเจ้าของตำหนัก รับรู้เถิดนา เสด็จปู่ไกรสร ให้ปู่ลงมา พ่อคุณกลายปราบเชิญ ประทานพร พ่อนินละการก็มาช่วย อวยพรชัย เสด็จแม่เพนภา พ่อแม่จ๋า แม่นางไม้ แม่นางตะเคียน ขอเชิญมา พระกุมารจากเพชร ประทานพร พระกุมารสังวาลย์เพชร เสด็จมาช่วย อีกปิ่นเพชรมาอำนวย อวยพรเถิดนา มารับรู้ในพิธี จัดบูชา ให้ท่านลงกันมา ช่วยอวยชัย พ่อนาคนวลเชิญชวน อย่ารีบกลับ ให้ลงประทับทันที เถิดพ่อจ๋า บัดนี้ได้ฤกษ์ เอ้ย ได้ฤกษ์ เชิญมาที่ประทับพระพลา สารเกยเถิด บัดนี้ฤกษ์งามยามดี โอมเพิกมหาเพิก โอมเปิดมหาเปิด โอมเปิดมหาเปิด ข้าจะเปิดแผ่นดินแผ่นฟ้า ข้าจะเปิดศาลเสียงเนตร ศาลเสียงตา ศาลพระเกยที่ประทับ อัญเชิญเทพพรหมเทวาทุติสาป่าโมกข์ อันมีพ่อขุนเขตเป็นบรมครู อัญเชิญลงมาสู่พิธีการประทานพรให้ฤกษ์เบิกชัย ณ บัดนี้เถิดนะเจ้าข้า คณะปี่พาทย์บรรเลง ตระสันนิบาต และต่อด้วยครอบจักรวาล ตรงนี้ช่วยกันจุดธูปหางปักสังเวยบวงสรวงให้เลย สิทธิกิจจัง กิจจานุกิจ การบำเพ็ญกิจบูชาครูประจำปี ของคุณอนุสรณ์ ผู้กงในวันนี้ ขอจงเปิดทางให้เสร็จสม อย่าค้างอย่าขัดข้องแรมนานเลยนา สิทธิกำมังการงานพดุงเพื่อบำรุงรักษา ขอจงเปิดทางให้เลิศ อย่าโรยช้าสิทธิได้พลันเทินนา สิทธิกัลยะตถาคโต พระสันเพชรเสด็จมารมอดฉันใด ปลอดภัยแคล้วคลาดพ้นภัยพานจับพันเทินนา สิทธิเตโชชโยนิจจัง เดชเดชาเรืองปรากฏ แผ่ทั่วผองอริสยองหย่อนห้าว ขอจงมีชัยชนะทุกด้าน ปราบล้างภัยลีลานา สิทธิลาโภนิตรัง อีกราชลาภทุกสิ่งสัพ จงนิรันดร์หลั่งหล่นดังนาทือทานท้น อย่ารู้ขาดสูญในนา สัพพสิทธิภวันตุเต ขอสรรพพรทั้งหลายจงบังเกิดประสิทธิประสาทพร ให้แด่ท่านเจ้าภาพ คือคุณแม่นงเยาว์ ผู้กง คุณอนุสรณ์ ผู้กง และครอบครัว ตลอดทั้งศิษยานุศิษย์ และทุกท่านที่เข้าร่วมพิธีการอย่าช้า ให้เสร็จสมพร้อมข้า กล่าวคำถวายบัดนี้เทอญ ครอบจักรวาลและเสมอหนึ่งลา ตั้งนะโมสามจบขึ้นพร้อมกัน ใจถวายเครื่องสักการะบูชาต่อเทวดาผู้รักษาศาลเกยที่ประทับ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. กล่าวตามนะครับ Iti sugato arahaṃ buddho, namo buddhāya. Paṭhavī khoṅkhā pabhummadevā, devatānaṃ rukkkhadevānaṃ phrūkksadevānaṃ āgantukadevatānaṃ ārakkhadevatānaṃ kro ācariyaṃ khamāmihaṃ. Imaṃ sūpabyañjanasampannaṃ sālīnaṃ bhojanānaṃ ผลพฤกษาพลานัง dhūpadīpa ca pupphaṃ บายศรีสักการะ vandanānaṃ bhūmipālo devatānaṃ kro ācariyaṃ rukkkhadevānaṃ phrūkksadevānaṃ devatānaṃ pūjemi. ข้าพเจ้า เอ่ยชื่อนามสกุลของแต่ละท่านนะครับ ขอนอบน้อมถวาย ศาลเพียงตา ศาลพระเกยที่ประทับ พร้อมทั้งเครื่องสักการะบูชา อันมีดอกไม้ธูปเทียน พระบายศรี เครื่องหวานคาว เครื่องโภชนาหาร ที่ตั้งอยู่ ณ เบื้องหน้านี้ ต่อเทพพระยุดา สิ่งศักดิ์สิทธิ์ทุกพระองค์ ครูบาอาจารย์ทุกพระองค์ท่าน ที่เสด็จมาเป็นสักขีพยาน มาอำนวยอวยพร ในพิธีการบูชาครูประจำปี ในการครั้งนี้ ขอนอบน้อมถวาย ต่อบรมครู พ่อขุนเขต พ่อพรเทวัน เสด็จปู่พระครูเฒ่า ในกายสังขาร ทรงแม่จรินเริกรื่น ผู้เป็นบรมครู ขอถวายต่อเจ้าของตำหนัก ทุกๆพระองค์ อันมีเสด็จปู่ไกรสร พ่อขุนไกรปราบ พ่อนิลการ เสด็จแม่เพ็ญนภา แม่นางไม้ แม่นางตะเคียน พระกุมารจักรเพชร พระกุมารสังวาลเพชร พระกุมารปิ่นเพชร และทุกๆพระองค์ที่มาร่วมอวยพรในวันนี้ ขอท่านจงโปรดรับ เพื่อเป็นสิริ เพื่อเป็นมงคล แก่ข้าพเจ้าทั้งหลาย ด้วยเถิดพระเจ้าข้า สาธุ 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 และเมื่อทุกพระองค์เสด็จมาในพิธีการแล้ว ข้าพเจ้าขออัญเชิญ จงลงมาอวยพร และช่วยคุ้มครองปกปักรักษาพิธีการเอาไว้ จนกว่าพิธีการจะแล้วเสร็จด้วยเถิดพระพุทธเจ้าข้า ปี่พาทย์รัวหนึ่งลา ขอถวายต่อเจ้าที่เจ้าทางแม่นางพระธรณีเทพยดาอารักษ์ทุกๆพระองค์ วันนี้ประทับเทียบศาลพระเกยที่ประทับแล้วก็ช่วยอำนวยอวยพระพรชัยให้เจ้าภาพเขาไว้แล้ว บวงสรวงถวายให้แล้วไม่ได้ขาดไม่ได้เกิน ก็ขอให้ประทานพรจงเจริญรุ่งเรืองร่ำรวยประสบความสำเร็จในชีวิตในธุรกิจในที่การงาน ทำสิ่งหนึ่งประการใดขอเหล่าเทวดาจงเปิดทางให้เลิศ สิ่งศักดิ์สิทธิ์ทั้งหลายจงเปิดทางให้เลิศ ให้สำเร็จด้วยพรอันเป็นมงคลเถิดพระเจ้าข้า นั่งกินเส้นเหล้า ก็เป็นเสร็จพิธีการนะครับ ในการถวายศาลพระเกยที่ประทับ แล้วก็เดี๋ยวไปเข้าสู่พิธีการเคารพครู ไหว้ครูด้านในต่อ